ތިބޭފުޅުން އަޑުއައްސަވާނެ ވަރަށް ގިނައިން. އެންމެ ފަހުން ނަރަކައިން ނެރުއްވާ މީހާގެ ވާހަކަ. ތަފާތު ރިވާޔަތްތައް. ޞަޙީޙު މުސްލިމްގެ ރިވާޔަތް، ތަފާތު ރިވާޔަތްތައް އައިސްފަ އެކި ޢިބާރާތްތައް. އަޅުގަނޑު ހަމައެކަނި މި ރިވާޔަތުގެ ތަފްސީލަކަށް ނުދާ އެހެންނަމަވެސް ނުކްތާ އަޅުގަނޑު ދަންނަވާލާނަން. މި ޙަދީޘްތަކަށް އަޅުގަނޑު ބަލާލީމަ ޢާއްމުކޮށް މި ފެންނަނީ، އެމީހަކު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަރަކައިން ސަލާމަތް ކުރައްވަން އޭނަގެ މޫނު، އޭނަ އެދެނީ ނަރަކަޔާ ފަރާތް ނޫން އަނެއް ފަރާތަށް އަނބުރާ ދެވުން. ސުވަރުގެ ވައްދަވާކަށް ނޫން އޭނަ އެދެނީ. ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަނެއް ފަރާތަށް މޫނު އަނބުރުއްވާ ދެއްވާ. ބައެއް ރިވާޔަތުގަ އައިސްފަވޭ، އެ ނަރަކައިން އޭނަ ސަލާމަތްވީމާ، އޭނަ މާތް ﷲ އަށް ދަންނަވަނީ ތިމަންނަ ހިޔާވަހިކަން ހޯދާނެ ގަހެއް ތިމަންނައަށް ދެއްވާށޭ. އެތާ ތިމަންނަ ހުރުމަށްޓަކާ. ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވަނީ، ތިބާޔަށް އެ ގަސް ތިމަން އިލާހު ދެއްވާފި، އަނެއްކާ ކޮންމެސް އެހެން އެއްޗެއް އެދޭނެ. އޭނާ ދަންނަވަނީ ނޫނެކޭ. އެއްވެސް އެއްޗެއް ތިމަން ނޭދޭނަމޭ ދެނެއް. އެ އެއްޗެއް ތިމަންނަ ދެއްވާފި. ހަމައެކަނި ގަހެކޭ ތިމަންނަ ބޭނުން. އެ ގަހު ހިޔާވަހިކަން ހޯދޭ، އެ ގަސްދޮރުން ތިމަންނަ ކާބޮއެ ހެދުމަށް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނަ ގަހެއް ދެއްވަނީ ހިޔާވަހިކަން ހޯދާނެ ގަހެއް. ދެއްވީމަ އަނެއްކާވެސް ތަންކޮޅެއް އެކޮޅުން ތަންކޮޅެއް ރީތި ގަހެއް އޭނަ ފެނިއްޖެ. ސުވަރުގެއާއި ފަރާތު. އޭނަ ދަންނަވަނީ އެ ގަސްދަރަށް ތިމަންނަ ގެންދަވާންދެން. ﷲ ވަޙީ ކުރަނީ ކޮބާ ކުރީގަ ބުނީމެއްނޫންހޭ ދެން ނޭދޭނަމޭ. އަނެއްކާވެސް ދެއްވާފި ހަމަ އެދޭނެ އަނެއްކާވެސް. އޭނަ ބުނީ ނޫނެކޭ. ދެން ނޭދޭނަމޭ، އެއްވެސް ނޭދޭނަމޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ގަސްދަރަށް އަނެއްކާ އޭނަ ގެންދަވަނީ. އަނެއްކާވެސް ސުވަރުގޭގެ ވަރަށް ކައިރިން އޭނަ އަނެއް ގަހެއް ފެނިއްޖެ. އޭނާ ދަންނަވަނީ އަޅުގަނޑުގެ ރައްބޭ، އެ ގަސް ކައިރި ތިމަންނަ ގެންދަވާންދޭ. ﷲ ވަޙީ ކުރައްވަނީ ކުރީ ފަހަރުވެސް ހަމަ ތިގޮތަށް އަހުދު ކަށަވަރު ހިފާފަ އަނެއްކާ ގެންދިޔައިމަ އެހެން ކަމެއް އެދެނީއޭ. ދަންނަވަނީ ނޭދޭނަމޭ ތިމަންނަ. އެކަމަކު އޭނާ ކެތްކުރެވޭ ހިސާބެއް ނޫން. އޭގެ މާނައަކީ އޭނާ ހިތުގެ ޝައުގުވެރިކަން އުފެދޭ ފަދަ ބައިވަރު ކަންތައް ދެން އޭނަ އެބަ ފެނޭ. ﷲ ދެނެވޮޑިގަންނަވާ އޭނާއަކަށް ކެތެއް ނުކުރެވޭނެކަން އެ ނިޢުމަތަށް ނޭދި. އެވަރުގެ ނިޢުމަތް ލައްވާފަ ﷲ މި ދައްކަވަނީ. އެހެންވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނަ ޢުޛުރު ޤަބޫލު ކުރައްވާ، އޭނަ ކެތްނުކުރޭ ކަމެއް އޭނަ ދައްކަވާފަ، އޭނަ ބެހެއްޓީމަ އެއީ ރަނގަޅު ގޮތެއް ނޫން. އެކަލާނގެ ޒާތުފުޅާ އެކަށީގެންވާ ކަމެއް ނޫން. އަނެއްކާވެސް އަނެއް ގަސްދަރަށް ގެންދިޔުން. ގެންދިޔައިމަ އޭނަ މި ފެންނަނީ ސުވަރުގޭގެ އެތެރޭގަ މީހުން އުޅޭ މަންޒަރު. އޭނަ ދަންނަވަނީ އަޅުގަނޑުގެ ރައްބޭ މިއަޅާ އެތެރެ ވައްދަވާ ދެއްވާ. ސުބްޙާނަﷲ. ސުވަރުގެ ވައްދަވާ ދެއްވާ. ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަނެއްކާވެސް ވަޙީ ކުރައްވަނީ، ތިބާ ބުނީމެއް ނޫން އެއްވެސް ކަމެއް ނޭދޭނަމޭ. މައްސަލައެއް ނެތް، ސުވަރުގެ ވައްދަވާ ދެއްވާ. ނިމުނީ ހިސާބު. ސުވަރުގެ އިތުރު ކަމެއް ނޭދޭ. ހަމައެކަނި ވައްދަވާ ދެއްވޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާ ސުވަރުގެ ވައްދަވާ ދެއްވާ. ވައްދަވާ ދެއްވާފަ އޭނާއަށް މި އަންގަވަނީ ތިބާ ސުވަރުގެއިން ބޭނުން ނިޢުމަތްތަކެއް އެދޭށޭ. ތަފާތު ރިވާޔަތްތައް އައިސް، ރިވާޔަތަކަށް އައިސް ތިބާ ސުވާލު ކުރާނެ ދަންނަވާށޭ. މާނައަކީ ސުވަރުގެއިން ތިބާ ބޭނުންވާ ނިޢުމަތްތަކެއް ދަންނަވާށޭ. ކޯއްޗެއްހޭ ބޭނުންވަނީ؟ ކޮން ނިޢުމަތްތަކެއްހޭ ބޭނުންވަނީ؟ އޭނާ ނަރަކައިން ސަލާމަތްވެގެން އާދެވުނީތީ ﷲ ތަޢާލާއަށް ޝުކުރު ކުރާ ޙާލުގަ މިހިރީ. އޭނަ ޤަބޫލު ކުރާ ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަރަކައިން އޭނާ ސަލާމަތް ކުރެވީމާ އެއްވެސް އިންސާނަކަށް ނުދެއްވާވަރުގެ ނިޢުމަތް ދެއްވާފަ. މިހާރު އެހެރީ ސުވަރުގެ ވައްދަވާފަ. ސުވަރުގެއިން އޭނައަށް ބޭނުންވާ ކަމެއް އެދޭށޭ ﷲ ތަޢާލާ ދަންނަވަނީ. އޭނަ ކޯއްޗެއްތޯ ފެންނާނީ؟ އޭނަ ފެންނަ ހިސާބު ދޮއްތޯ އޭނަ އެނގޭނީ ދަންނަވަން ވެސް. އެކަމް ސުވަރުގޭގަ ހުރީ ކޯއްޗެއް؟ ސުވަރުގޭގަ ހުރީ ކޮން ނިޢުމަތްތަކެއް؟ ބޯން ހުރީ ކޯއްޗެއް؟ ކާން ހުރީ ކޯއްޗެއް؟ ކޮންކަހަލަ ކޯރުތަކެއް ހުރީ؟ އޭނައަކަށް ނޭނގެ. އޭނާ ވަރަށް އާދައިގެ އެއްޗެއް ނޫންތޯ ދަންނަވާނީ؟ އޭނަ ފެންނަ ދެތިން އެއްޗެއްގެ ވާހަކަ އޭނަ ބުނާ. ﷲ އަންގަވަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނަ ކިޔާދެއްވާ. މީނަ އެއްޗެއް ސުވަރުގޭގަ ހުންނާނެ. سل كذا، މީނަ އެއްޗެއްގެ ވާހަކަ ދަންނަވާށޭ، އޭނަ އެއްޗެއްގެ ވާހަކަ ދަންނަވާށޭ، އޭނަ ނިޢުމަތެއްގެ ވާހަކަ ދަންނަވާށޭ. ﷲ އަންގަވަނީ ދަންނަވާށޭ، މީނަ އެއްޗެއް ހުންނާނެ. ސުވަރުގޭގަ މީނަ ނިޢުމަތެއްގެ ހުންނާނެ، ދަންނަވާށޭ، ދަންނަވާށޭ، ދަންނަވާށޭ. ދެން އޭނާއަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދަންނަވަން ޖެހޭ އެއްޗެއްގެ ވާހަކަ އެންގީމަ އޭނާ ދަންނަވަނީ، ދަންނަވަނީ، ދަންނަވަނީ. ސުބްޙާނަﷲ. އެންމެ ފަހުން އަންނަ މީހާ. ނަރަކާގަ ކިރި ކިރިޔާ ސަލާމަތްވި ހަމަ އޭނަ. ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ހުރިހާ އެއްޗެއްގެ ވާހަކަ އޭނަ ކިޔާދެއްވާ ބަޔާންކޮށްދެވީމަ، ސުވަރުގޭ ނިޢުމަތްތަކުން މީނަ އޭނަ ކަމެއް ދަންނަވާށޭ، ﷲ ވަޙީ ކުރޭމަ އޭނަ ދަންނަވަނީ، އޭނަ ދަންނަވަނީ. ދެންނެވީމަ، ﷲ ވަޙީ ކުރައްވާނެ. ތިބާޔަށް ހުއްޓޭ އެވަރު، ތިބާ ތި ދަންނަވާ ވަރާ އަދި އޭގެ 10 ގުނަ ތިބާޔަށް ހުއްޓޭ. އޭގެ 10 ގުނަ. ދުނިޔޭގަ ވާހާ ތަކެއްޗެއްގެ ނިސްބަތުން އޭގެ 10 ގުނަ. އޭނާ ﷲ އަތުގަ ދެންނެވި އެކަލާނގެ އޭނާއަށް ކިޔާދެއްވި ނިޢުމަތްތަކުގެ ވާހަކަ 10 ގުނަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހެޔޮކުރަން ތިބާއަށް ހުއްޓޭ. ދެހިނދުގަ އޭނާ އާޝޯޚްވަނީ، އޭނާ ޙައިރާންވަނީ، އޭނާ ބުނަނީ، أتستهزئ بي وأنت رب العالمين. އިބަ އިލާހު، ކާއިނާތުގެ ވެރި އިލާހު ތިމަންނަޔާ ސަމާސާ ކުރައްވަނީ ހެއްޔޭ؟ އޭނަ ގަބޫލުކުރާ ގޮތުގަ އޭނައަކަށް އަސްލު އެ ދަރަޖަ ޙައްޤެއް ނޫން. ރައްބުލް ޢާލަމީން ތިމަންނަ ސަމާސާ ކުރައްވަނީ. وأنت رب العالمين. އިބަ އިލާހު ރައްބުލް ޢާލަމީން، ކާއިނާތުގެ ރައްބު ތިމަންނަ ސަމާސާ ކުރައްވަނީ. މާނައަކީ ތިމަންނަ ޖޯކު ޖައްސަވަނީ، ތިމަންނައަކަށް އެކަށީގެން ނުވޭވަރު ނިޢުމަތްތަކެއް އޭނަ ދަންނަވަނީ. ﷲ އަންގަވަނީ 10 ގުނަ ހުއްޓޭ ތިބާއަށް. ދެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ޙަދީޘް ގެންނެވި ޞަޙާބީ ބޭބޭކަލުން ވެސް މި ޙަދީޘް ވިދާޅުވެފަ ހިނިވަޑުނަ ކުރައްވާ ކަމަށް ވޭ. ދެން އަޞްޙާބު ބޭކަލުންނާ ސުވާލު ކުރައްވާ، ކީއްވެގެންތޯ ތިބާ މީހުން ތިމަންނައާ ސުވާލު ނުކުރަނީ، ތިމަންނަ މި ހީނިއައީ ކީއްވެގެންތޯ؟ ދެން އަރިހުގަ ތިއްބެވި ބޭކަލުން މި ސުވާލު ކުރައްވަނީ ކީއްވެ؟ އިބްނު މަސްޢޫދު މި ޙަދީޘް ރިވާ ކުރައްވަނީ، މަސްޢޫދު ވިދާޅުވަނީ، ތިމަންނަ މި ޙަދީޘް ކިޔާދީފަ މި ހިނި އަންނަނީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ޙަދީޘް ކިޔާދެއްވާފަ ހިނިވަޑުނަ ކުރެއްވި. އަދި ޙަދީޘް ކުރެއްވި، އެކަލޭގެފާނު ހިނިވަޑުނަ ކުރެއްވީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހިނިވަޑުނަ ކުރައްވާތީ. އޭނާ އެހެން ބުނީމަ، ތިމަންނަޔާ އިބަ އިލާހު ސަމާސާ ކުރައްވަނީ، އިބަ އިލާހަކީ ޢާލަމްތައް ވެރި އިލާހެއް. ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހިނިވަޑުނަ ކުރައްވި. لا إله إلا الله. އަޅަކަށް ކޮބާތޯ ސުވަރުގޭގެ މަތިވެރި ދަރަޖަތައް؟ ކޮބާތޯ ﷲ ގެ ދީލަތިވަންތަކަން؟ ކިހާ މަތިވެރި. އޭނަ ސުވަރުގެ ވަދެފަ، އޭނަ ބުނާނެ، ސުބްޙާނަﷲ، ތިމަންނަޔަށްވުރެ ވަކި ބޮޑު ނިޢުމަތެއްގަ ސުވަރުގޭގަ ހުރި ހަމަ އެކަކުވެސް ނުވޭ. ސުވަރުގޭގަ މީސްތަކުންގެ ދަރަޖަ ފެންނާނެ ތަރިތައް މި ފެންނަހެން. އެއްބަޔަކު އަނެއްބައެއްގެ ދަރަޖަ. އަޞްޙާބު ބޭކަލުންނާ އެހެން ޙަދީޘް ކުރެވޭ، އެކަލޭގެފާނު އަރިހުގަ ސުވާލު ކުރެވޭ، ރަސޫލު ބޭކަލުންނާއި ނަބީ ބޭކަލުންގެ ދަރަޖަ ހެއްޔޭ؟ ޙަދީޘް ކުރޭ ނޫނެކޭ. އަދި އެއްވަރު ރަސޫލު ބޭކަލުން ނޫނޭ، ހަމަ އިންސާނުންގެ ޞިއްދީޤުންނާ، ޝަހީދުންނާ، ތެދުވެރިން، ތަޤްވާވެރިން، އެބޭބޭކަލުންގެ ދަރަޖަ ފެންނަ ރަސޫލު ބޭކަލުން ކޮބާތޯ؟ ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުން، އަޅުގަނޑުމެންނަށް ވަރަށް ދުރުގަ މި އުޅެވެނީ. މަތިވެރިވަންތަ، ގަދަ ކީރިތިވަންތަ، ދީލަތިވަންތަ ކަލޭގެ ދެއްވުންތައް އަޅުގަނޑުމެންނަށް ބަންޑުން ކުރައްވާފާއިރުގަ، އަޅުގަނޑުމެން މިއުޅެނީ އެއިން އެއްޗަކަށް ނުހިފާންވެގެން، އެއިން އެއްޗެއް ނުދަންނަވާންވެގެން. އަޅުގަނޑުމެން ދަންނަވަންވީ، ދަންނަވަންވީ، ދަންނަވަންވީ. އެ ދެންނެވުން އެއީ ވަރަށް ބޮޑު ލައްޒަތެއް ކަމުގަ ވެގެންދާނެ. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ލޯބިވެވޮޑިގަތުމުގެ މަގެއް ކަމުގަ ވާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅަމެންގެ އެންމެހާ ހެޔޮ ޢަމަލުތަކެއް ޤަބޫލު ކުރައްވާ، އެ އިލާހުގެ ނިޢުމަތްތައް އަޅަމެންނަށް ބަންޑުން ކުރައްވާށި. هذا وسبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. وجزاكم الله خيرا، والسلام عليكم ورحمة الله وبركاته.